안녕하세요. 키리니 휘입니다. 이번에 디자인한 키캡 5종인데요. 테마랑 색감, 폰트를 각각 다르게 만들어 봤습니다. 체리 프로파일의 염료 승화로 제작되었고, 3번인 달빛 테마는 3개, 나머지는 2개씩 만든 제품입니다. 하나씩 보시면서 어떤 스타일이 제일 괜찮은지 한번 골라보시고, 현재 나눔은 아래 롱폼 영상에서 진행하고 있으니까 참여 방법은 거기서 확인해 주시면 됩니다. 그럼 구독과 좋아요 부탁드려요. 감사합니다.